హాయ్ అండి, వెల్కమ్ టు నడపన స్మార్ట్ కిచెన్ బై హిమ. ఈరోజు వ్లాగ్ వచ్చేసేసి నా బర్త్డే సెలబ్రేషన్, అలాగే బర్త్డేకి చేసిన 2 రెసిపీస్ కూడానండి. క్యాండిల్ డెకరేషన్ అంతా కూడా మా పాప చేసింది. చూస్తున్నారు కదా, టూ రెసిపీస్ కూడా, ఒకటి చికెన్ బిర్యానీ, ఇంకొకటి చికెన్ ఫ్రై అండి. చూద్దాం. యాక్చువల్గా చికెన్ బిర్యానీ నేను షూట్ చేయడం లేట్ అయింది కొంచెం. నా ఓల్డ్ వీడియోస్లో మీకు బిర్యానీ రెసిపీస్ ఉంటాయి. మష్రూమ్ బిర్యానీ ఒకటి, చికెన్ ప్రాన్స్ బిర్యానీ ఒకటి, సేమ్ అదే స్టైల్లో ఇది కూడా నేను చేశాను. దీన్ని షూట్ చేయడానికి కొంచెం వీలవ్వలేదు. అలాగే చికెన్ ఫ్రై కూడా వచ్చేసి చాలా సింపుల్గా చేసాము. అది నేను ముందు రోజు తెచ్చుకొని చికెన్ ఇంట్లో పెట్టుకొని దీప్లో పెట్టాను. దానివల్ల ఇది కొంచెం ఐస్ పట్టుంది. ఇదంతా కూడా బిర్యానీ రెసిపీనేనండి. ఫస్ట్ వీడియో వచ్చేసి, సెకండ్ వీడియో వచ్చేసి చికెన్ ఫ్రై ఉంటుంది. ఫస్ట్గా మసాలా దినుసులు వేసుకున్నాను, తర్వాత అదే బిర్యానీ హోల్ మసాలా దినుసులు వేసుకున్నాను. అల్లం వెల్లుల్లిపాయ పేస్ట్, ఉల్లిపాయ, పచ్చిమిర్చి, అలాగే ఉప్పు, చికెన్ కూడా వేసుకున్నాను. వేసుకుని అందులో కారం కూడా వేసుకున్నానండి. పచ్చిమిర్చి, కారం కూడా వేసుకున్నాను. వేసుకుని దాన్ని బాగా కలుపుకుంటున్నాను. కలుపుకున్న తర్వాత నేను ముందుగానే రైస్ డ్రైన్ చేసేసి బాగా కడుక్కొని డ్రైన్ చేసి వాటర్ అంతా కూడా డ్రైన్ చేసేసి పెట్టుకున్న రైస్ అండి. పొడి పొడిగా ఉంది. దాన్ని కూడా నేను వేసుకున్నాను. బాగా కలుపుకొని వాటర్, దానికి నేనైతే 3 గ్లాసెస్ బిర్యానీ రైస్ తీసుకున్నాను. 1 kg చికెన్ తీసుకున్నాను. దానికి సరిపడా నేను ఏం చేశానంటే 6 గ్లాసెస్ వాటర్ వేసుకున్నానండి. 6 గ్లాసెస్ వాటర్ వేసుకున్నాను. 6 గ్లాసెస్ వాటర్ వేసుకుని నేను చూసాను కదా, 6 గ్లాసెస్ వాటర్ వేసుకున్నాను. మూత పెట్టేసుకున్నాను. మూత పెట్టుకొని స్టవ్ని ఫస్ట్ ఒక 10 to 15 మినిట్స్ హైలో పెట్టాను. అది కొంచెం బాయిల్ అవుతూ ఉండగానే నేను సిమ్లో పెట్టుకున్నాను మూత పెట్టుకొని. అది కరెక్ట్గా నాకు మరలా ఒక
15 మినిట్స్కి మొత్తం కుక్ అయిపోయింది. చాలా బాగా వచ్చింది రైస్. ఆ పక్కన నేను ఇంకో ప్యాన్ పెట్టుకుని ఆయిల్ వేసుకొని అందులో చికెన్ కూడా వేసుకున్నాను. చికెన్ వేసుకున్న తర్వాత నేను ఉప్పు వేసుకున్నాను, పసుపు వేసుకుని దాన్ని బాగా కుక్ చేశానండి పక్కన ప్యాన్లో. చూసారు కదా, కుక్ అయిపోయిన రైస్ అన్నమాట అండి. రైస్ కూడా బాగా వచ్చింది. దాన్ని ఇప్పుడు నేను ప్లేట్లోకి తీసుకొని సర్వ్ చేసుకుంటున్నాను. ఇప్పుడు చికెన్ ఫ్రై ఎలా చేయాలో చూద్దామండి. ఒక ప్యాన్ పెట్టుకొని ప్యాన్లో ఆయిల్ వేసుకొని చికెన్ వేసుకుందాం. చికెన్ కూడా వేసుకున్న తర్వాత కొంచెం ఉప్పు కూడా వేసుకొని మనం కొంచెం ఫ్రై చేసుకుందాం. అది బాగా కుక్ అవ్వాలి కాబట్టి ఉప్పు వేసుకుంటే వాటర్ అంతా వచ్చేసిన తర్వాత బాగా కుక్ అవుతుంది. దీంట్లో మనం కొంచెం పసుపు కూడా వేసుకుని సిమ్లో పెట్టుకుందామండి. సిమ్లో పెట్టుకున్న తర్వాత మొత్తం వాటర్ అంతా ఎవాపరేట్ అయిపోయేదాకా కూడా మూత పెట్టి ఉంచాలి. వాటర్ అంతా బాయిల్ అవుతుంది. వాటర్ అంతా బాయిల్ అయిన తర్వాత ఇందులో మనము కారము, అలాగే చికెన్ మసాలా ఉంటే చికెన్ మసాలా వేసుకోండి. నేనైతే ఇంట్లో ప్రిపేర్ చేసుకున్న చికెన్ మసాలా వేసుకున్నాను. అది వేసుకున్న తర్వాత చాలా సింపుల్ అనమాట అండి. కొంచెం కరివేపాకు కూడా వేసుకోండి. అది బాగా ఫ్రై అయిన తర్వాత దీన్ని మూత పెట్టేసేసి ఒక 20 to 30 మినిట్స్ మూత పెట్టేసేసి అలా ఉండనివ్వండి. 20 మినిట్స్ మ్యాక్సిమం సరిపోతుందండి. మూత పెట్టేసేసి సిమ్లో పెట్టేసి స్టవ్ని కుక్ అవుతూ ఉంటే అది బాగా కుక్ అవుతుంది. బాగా కుక్ అయిన తర్వాత అప్పుడు మనము స్టవ్ ఆఫ్ చేసేసుకుందాము. ఒకవేళ నా ఛానల్ కనుక మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మీరు సబ్స్క్రైబ్ చేసుకుంటే నేను పెట్టిన వీడియోస్ మీకు వస్తూ ఉంటాయి. ఇది చికెన్ని ఇలా మనం ఫ్రై చేసుకున్న తర్వాత చూసారు కదా, బాగా ఫ్రై చేసుకున్న తర్వాత నేను చెప్పాను కదా ఇందాక మీకు కారం మసాలా ఎప్పుడంటే లాస్ట్లో వేసుకుంటే కొంచెం మాడిపోకుండా ఉంటుందండి. అందుకని కారం మసాలా లాస్ట్లో వేసుకోవాలి. ఓకే అండి, చికెన్ ఫ్రై అయితే రెడీ అయిపోయింది. దీన్ని మనం ప్లేట్లోకి చూసుకుని సర్వ్ చేసుకుందాం. నేను లాస్ట్లో వేస్తున్నానండి కారం. యాక్చువల్గా అయితే
అయితే రెడీ అయిపోయిందండి. ప్లేట్లో బిర్యానీ చికెన్ ఫ్రైతో సర్వ్ చేసుకున్నాను. నా ఛానల్ మీకు నచ్చితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయడం మర్చిపోకండి.